고마워. 실하네. 안에 꽉 찼네. 삼지는 거 맛있구나. 나 처음 먹는 거 무슨 맛이네. 먹어야 돼. 오늘 어묵이 되게 맛있다. 유진 화가 좀 쑥으로 드는 맛이야. 화가? 좀 아쉬워? 위스키 향이 너무 강해. 아 그래? 응. 술이 그대로 있는데? 내가 살리려고 조금 더 넣긴 했는데 향을 좀 너무 덜 넣었어야 되나? 너무 그냥 위스키야. 먹어봐. 찍어서 맛이 조합지가 않아. 위스키에 절여졌어. 응. 위스키야 그냥. 이렇게 졸여가지고 병 걸릴 것 같은 맛이. 그 맛으로 먹는 거야.
고기 먹었어? 이렇게. 제 아. 냄새. 맛있네 근데.